비가 와서 속상한 이게 샤넬이와 구찌에요 비가 와서 밖에 나가서 뛰어 놀지도 못하고 샤넬 구찌처럼 굉장히 마음이 아파요 샤넬 샤넬 얼굴에 지금 비가 빨리 그치기를 바라는 마음이 담겨있어요 비가 그치면 노루처럼 또 껑충껑충 뛸텐데 비가 계속 내려가지고 굉장히 속상해요 샤넬 다음에 구찌 볼까요 구찌는 지금 거의 나라를 잃은 표정이에요 구찌야 한마디만 하면 곧 울 것 같아요 지금 봐요 한마디만 하면 닭똥같은 눈물이 뚝뚝 떨어질 것 같아요 우리 구찌 지금 너무 마음이 상했어 지금 비가 3일 내내는 우리 구찌는 지금 굉장히 지금 하늘에 불만이 많아요 구찌야 조금만 기다려 오늘까지만 참으면 내일 나가서 놀 수 있으니까 알았지? 울지 말고 구찌 울보야 구찌 울보야 구찌 울보 아니라고 하네요 한편 우리 샤넬 하하하 하하 하하 우리 샤넬 오늘만 참으면 비가 이제 그치니까 내일부터 신나에도 놀도록 하자 우리 샤넬 알았지? 응? 샤넬 빨리 귀여운 코 보여줘 구찌야 울지마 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 이상으로 마치겠습니다